구독해! 안녕, 아가야. 우리 같이 트리 꾸밀까? 아, 어떡하지? 아, 이럴 때가 아니지. 아가야, 우리가 노래를 불러줄게. 아, 그래요. 우리 아기를 위해 까꿍 노래를 불러요. 상어가족, 상어가족 어디 있나? 까꿍! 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 여기 있지. 까꿍! 까꿍! 아가야, 우리가 구운 크리스마스 쿠키도 먹어보렴. 기분이 좋아져서 정말 다행이야, 아기야. 저희는 놀러 갔다 올게요. 그래, 잘 다녀오렴. 안녕, 물고기 요정들. 안녕, 올리. 안녕, 올리. 안녕, 올리. 갓난아기 상어도 같이 놀러 왔구나. 아, 어떡하지? 아, 아기가 운다. 얘들아, 너희가 아기를 위해 까꿍 노래를 불러줄래? 좋아. 좋아. 밀고기 요정들 어디 있나? 까꿍! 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 여기 있지. 까꿍! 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 갓난아기 상어가 웃으니 나도 기분 좋다! 나도. 나도. 호호호! 얼른 선물을 싣고 가자꾸나! 호호호! 어? 산타 상어 할아버지다! 우리 저쪽으로 가보자! 고마워 물고기 요정들! 안녕하세요 산타 상어 할아버지! 호호호! 메리 크리스마스 올리! 오! 갓난아기 상어도 같이 왔구나! 나랑 같이 썰매를 타고 선물을 나눠주러 가보겠니? 우와! 너무 좋아요! 마을이 다 내려다보이네! 정말 멋져요! 무서워 할 것도 없다 갓난아기 상어야! 내가 까꿍 노래를 불러주마! 산타 상어! 산타 상어! 어디있나? 까꿍! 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 칙! 어? 산타 상어 할아버지! 선물이 다 사라졌어요! 오, 이런. 이건 도둑문어의 짓이 분명해. 저쪽으로 가보자. 오, 저기 도둑문어가 있어요. 응, 날 잡을 수 있겠어? 어림도 없지. 도둑문어, 도둑문어 어디 있나. 도둑, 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 도둑. 잡았다. 에잇, 이 나쁜 도둑문어. 문어살야. 오, 올리. 네가 왜 거기서 나와? 산타 상어도 같이 왔네요. 호호호. 메리 크리스마스. 올리와 갓난아기 상어 덕분에 제가 잃어버린 선물을 되찾았답니다. 정말 정말 고마워요. 우와, 저도 고맙습니다. 사라진 산타 상어가족 숨바꼭질. 축하해요. 기쁜 크리스마스. 축하해요. 기쁜 크리스마스. 올리, 빨리 자야 산타 할아버지께서 선물을 놓고 가신단다. 어서 자야지. 네, 엄마. 안녕히 주무세요. 올해는 산타 할아버지가 어떤 선물을 주셨을까? 부릉부릉 멋있는 장난감 자동차? 아니면 달콤한 조개사탕? 어라? 선물이 없네? 도대체 선물은 어디로 간 거야? 폴리, 무슨 일이니? 엄마, 아빠, 할머니, 할아버지. 아무리 찾아봐도 크리스마스 선물이 없어요. 폴리, 울지 마. 우리가 좀 더 찾아볼게. 올해 선물은 정말 없는 걸까? 어? 뭐지? 산타 할아버지 사진 대신 악당문어 사진이 생겼어. 악당문어가 산타 마을에 침입한 게 분명해. 친구들, 나랑 같이 선물 공장에 가서 산타 마을 친구들을 구하자. 못된 악당문어, 당장 멈춰. 선물 공장을 산타 마을 친구들에게 돌려줘. 흐흐흐, 아림없는 소리. 선물 공장을 순순히 돌려줄 순 없지. 꼭 산타 마을 친구들을 찾아서 선물 공장을 되돌려 놓아야 해. 흠, 그럼 일단 선물 공장 안으로 들어가 보자. 여긴 편지방인 것 같아. 우와, 전 세계 아이들이 산타 할아버지한테 보내는 편지들이 이 방에 모여 있네. 어서 편지요정을 찾아보자. 편지요정 어디 있나? 빨강모자, 편지요정, 편지요정 어디 있나? 함께 찾아봐요. 어? 저기 길쭉한 꼬리가 보여. 혹시 편지요정? 아, 리본 끈이었네. 혹시 이 꼬리가 편지요정? 편지요정아, 괜찮아? 으하하하, 아기 상어야. 낙당문어를 피하려다가 우편함 깊숙한 곳에 박히고 말았어. 어? 고마워, 아기 상어야. 정말 다행이야. 혹시 다른 친구들은 어디로 숨었는지 아니? 선물요정은 선물 포장방에 숨어 있을 거야. 선물요정은 초록색 모자를 쓰고 있으니까 찾기 쉬울 거야. 알겠어. 나는 선물 포장방으로 가서 선물요정을 찾을게. 너는 편지방에서 남은 편지들을 정리해줘. 응, 아기 상어야. 잘 부탁해. 세상에, 이렇게 많은 선물들 사이에서 선물요정을 어떻게 찾지? 친구들, 선물요정 찾는 것을 도와줘. 선물요정 어디 있나? 초록 모자 선물요정, 선물요정 어디 있나? 함께 찾아봐요. 어? 저기 초록색이 뭐야? 분명 선물요정은 초록색 모자를 쓰고 있다고 했어. 선물요정이 분명해. 으악! 장난감 블록이었네. 어? 저기 초록색 모자다. 이번엔 선물요정이 틀림없어. 찾았다, 선물요정. 선물요정아, 괜찮아? 악당문어 가만두지 않겠다. 으악! 난 악당문어가 아니야. 어? 아기 상어구나. 악당문어가 다시 쳐들어온 줄 알았어. 나는 선물 공장을 구하기 위해 왔어. 혹시 해마 친구가 어디에 숨었는지 아니? 해마 친구는 먹는 것을 좋아해서 무언가 먹고 있을텐데. 아, 당근 농장에 가보면 되겠다. 알겠어. 내가 해마 친구를 어서 찾아올게. 고마워, 아기 상어야. 우와, 당근 정말 많다. 여기서 해마 친구를 어떻게 찾지? 해마 친구 어디있나. 귀여운 해마 친구. 해마 친구 어디있나. 함께 찾아봐요. 어? 저기 뿔이 뭐야. 해마 친구가 분명해. 눈사람 손이었네. 앗쭈! 으악! 내 코! 눈사람아, 걱정마. 이 당근으로 코를 만들어줄게. 고마워, 아기 상어야. 음, 그럼 해마 친구는 어디 있는 걸까? 어? 저기 해마 친구의 꼴이다. 휴, 무사해서 다행이야. 이제 요정들을 만나서 다 함께 산타 할아버지를 찾으러 가보자. 다들 무사해서 다행이야. 이제 산타 할아버지를 찾아야 하는데 도대체 어디로 사라지신 거지? 살려주세요! 어? 저기 있다! 산타 할아버지! 할아버지! 할아버지를 구하기 위해서는 지붕 위로 올라가야 하는데 어쩌지? 걱정마. 내가 다녀올게. 아기 상어야, 조심해. 할아버지! 조금만 기다리세요. 제가 얼른 구해드릴게요. 산타 상어디나 복실복실 하얀 수염 산타 상어디나 함께 찾아봐요. 어? 하얀 수염? 산타 할아버지다! 에이, 솜사탕이었잖아. 그럼 산타 할아버지는 어디 계시지? 어? 찾았다! 산타 할아버지! 영차! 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 어이구! 아, 어쩌지. 나 혼자서는 산타 할아버지를 구할 수가 없어. 친구들! 친구들! 우리 편지요정과 선물요정에게 도움을 요청해보자! 친구들아! 어서와서 나를 좀 도와줘! 할아버지! 지금 요정들이 오고 있어요. 조금만 기다리세요. 어이구! 아기 상어야! 우리 왔어! 요정들아! 어서 도와줘! 우리가 힘을 합쳐야 할아버지를 구할 수가 있어. 영차! 영차! 내가 하나, 둘, 셋을 셀 테니까 셋 할 때 다 같이 당기는 거야. 자, 하나, 둘, 셋! 산타 할아버지! 괜찮으세요? 난 괜찮단다. 악당문어가 선물 공장을 빼앗기 전에 얼른 요정들을 찾아야 할 텐데. 걱정 마세요. 제가 요정들과 해마 친구를 모두 찾았어요. 어? 이럴수가! 산타와 요정들을 모두 찾아내다니! 이번엔 물러서지만 다음번엔 내가 꼭 산타 마을을 접수하겠어! 악당문어를 물리쳤다! 고맙구나, 아기 상어야! 이제 친구들에게 선물 배달을 해주러 가요. 친구들 고마워! 친구들 덕분에 악당문어를 물리치고 선물 공장을 되찾아올 수 있었어! 친구들 고마워! 산타 할아버지! 우리 친구들을 위한 선물 배달 잘 부탁드립니다. 호호호! 아기 상어야! 나랑 같이 배달을 하러 가지 않을래? 친구들을 사랑하는 아기 상어의 마음도 같이 배달되면 좋겠구나! 우와! 정말이야! 좋아요! 호호호! 친구들 메리 크리스마스! 호호호! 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 크리스마스 파티를 하려면 가족들을 다 찾아야겠는걸? 핑크폰과 같이 상어가족을 찾아볼까요? 우리 같이 아빠 상어를 찾아볼까? 아빠 상어 어딨나? 파란 꼬리 아빠 상어 아빠 상어 어딨나? 함께 찾아가요 음, 혹시 아빠 상어? 딱딱딱 메리 딱딱 크리스마스 호두를 줘 호두를 줘 아빠 상어가 아니라 호두까기 인형이었구나 친구들, 우리 다시 아빠 상어를 찾아보자 아빠 상어, 여기 있나요? 호호호! 메리 크리스마스! 어, 산타 할아버지? 아이쿠, 옷을 잘못 입고 왔구나 이제 됐다! 그럼 난 선물을 전해주러 이만! 호호호! 휴, 이번에도 아빠 상어가 아니었네 어라? 혹시 아빠 상어? 그래, 맞아! 하하하, 나야 나, 아빠 상어 찾아줘서 정말 고마워, 얘들아 난 파티를 준비하러 먼저 가볼게 하하하 크리스마스 두루루뚜루 아빠 상어 하하하 우리 이번엔 엄마 상어를 찾아볼까? 친구들, 여기 분홍색 꼬리가 보여요 엄마 상어인가 봐 메리, 메리, 메리 크리스마스 우리는 노래하는 물고기들 우와, 노래를 정말 잘하는걸 다시 엄마 상어를 찾아보자 여기 동그란 꼬리와 뾰족한 꼬리가 있는데 어느 꼬리가 엄마 상어의 꼬리일까요? 여기? 그래, 한번 불러보자 엄마 상어 맞아요? 휴, 파티를 준비하다가 여기까지 와버렸네 찾아줘서 고마워 나도 파티를 준비하러 가볼게 크리스마스 크리스마스 두루루뚜루 엄마 상어 하하하 그럼 이건 누구 꼬리지? 아하, 맥이었구나 핑크퐁, 파티를 준비한다면서? 나도 초대해줘 파티는 사람이 많을수록 좋지 그럼 파티에서 만나 이번엔 할머니 상어를 찾아보자 할머니 상어 어디 있나 주황꼬리 할머니 상어 어디 어디 있나 함께 찾아봐요 찾았다 할머니 상어 흠, 난 상어가 아니라고 산타 할아버지 어디 있어요 앗, 이번엔 맞는 줄 알았는데 우리 한 번 더 찾아볼까요? 주황꼬리 할머니 상어는 여기 있다 찾았구나, 친구들 아주 잘했어요 하하하하 우와, 할머니 상어를 찾았어요 멋진 양말도 함께인걸 그럼 난 얼른 크리스마스 파티에 이 양말을 가져다 두러 가야겠어요 하하하하 크리스마스 두루루뚜루 할머니 상어 하하하하 우리 그럼 이제 할아버지 상어를 찾아볼까요 할아버지 상어 어디 있나 초록꼬리 할아버지 상어 어디 어디 있나 함께 찾아봐요 앗, 저 초록꼬리는 할아버지 상어가 틀림없어 할아버지 상어 나와주세요 메리 크리스마스 난 선물을 준비하는 요정이지 바빠, 선물 바빠, 선물 우와, 크리스마스 선물이다 다시 한 번 할아버지 상어를 찾아볼까 초록꼬리다 이번엔 진짜일까 아, 여긴 어디지 분명히 상어 가족의 파티를 가는 길이었는데 오잉, 망치 상어 파티를 가는 길은 저쪽이야 파티에 친구들이 많이 오려나봐 재미있겠는걸 어서 할아버지 상어를 다시 찾아보자 할아버지 상어는 여기 있다 진저 브래드맨을 쫓다가 여기까지 와버렸구나 찾아줘서 고마워요 크리스마스 파티 할아버지 상어 할아버지 상어 친구들 친구들, 아기 상어가 어디로 숨었는지 알 것 같나요? 왼쪽 선물 상자를 열어볼까요? 아기 상어야, 여기 있어? 아기 상어가 아니라 복어였네 우리 다시 한 번 잘 볼까? 노란색 뾰족고리 아기 상어를 찾는 거야 이번엔 가운데에 있는 상자를 열어볼까? 날 찾았구나, 얘들아 사실은 너희를 위한 선물을 준비하던 중이었어 선물은 바로... 나야! 너희들의 가장 좋은 친구가 되어줄게 크리스마스 두루루뚜루 아기 상어 우와! 할아버지 상어 할머니 상어 아기 상어 엄마 상어 아빠 상어 상어 가족을 다 찾았어요 대단해요, 친구들 핑크퐁 핑크퐁, 친구들 우릴 모두 찾아줘서 고마워 그럼 우리 파티를 시작해 볼까? 우와! 메리 크리스마스! 우와! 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 구두색 스크루지 할아버지 바닷속 친구들은 모두 행복한 표정으로 크리스마스를 기다렸어요 축하해요! 축하해요! 기쁜 크리스마스 축하해요! 기쁜 크리스마스 축하해요! 기쁜 크리스마스 모두 축하해요 기쁜 크리스마스 시끄러 단 한 사람 구두색 스크루지 할아버지만 빼고요 쓸데없이 크리스마스는 왜 챙기는 거야? 돈 버는 밤 돈 새는 밤 그날 밤이었어요 뭐, 뭐야? 안녕하세요 저는 과거를 보여주는 크리스마스 유령이에요 할아버지에게 보여줄게 있어요 꼬마 유령이 손가락으로 가리킨 곳에는 어린 스크루지가 혼자 책을 읽고 있었어요 아니, 저건 나잖아 엄마! 아빠! 가지 마세요! 스크루지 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 언제나 혼자야 즐거운 크리스마스에도 다 같이 다 같이 모여서 노래 부를 때도 나는 나는 늘 혼자였네 어린 시절 크리스마스에 난 항상 혼자였어 그만 제발 아무것도 보여주지마 스크루지 스크루지 스크루지가 소리치자 모든 것이 사라졌어요 아니, 아니 이게 왜 이렇게 안 빠져 너는 또 누구냐 나로 말할 것 같으면 현재를 보여주는 크리스마스 유령이지 크리스마스의 즐거움과 행복을 알려주려고 왔어 자, 꽉 잡아 스크루지 살려 스크루지와 유령은 몹시 허름한 집에 도착했어요 식탁에 차려진 건 없었지만 모두가 음식을 나누어 먹으며 행복했죠 딩딩동 딩딩동 종소리 울려 높이 높이 하늘에 울려 퍼지네 딩딩동 딩딩동 종소리 울려 행복한 크리스마스 함께 즐겨요 아니, 다들 어떻게 저런 행복한 표정을 지을 수 있는 거지? 그게 바로 크리스마스의 마법이지 넌 또 누구냐 난 미래를 보여주는 크리스마스 유령이지 날 따라와 유령과 스크루지가 도착한 곳은 누군가의 장례식장이었어요 음, 저럴 줄 알았어 돈이 많으면 뭐해 구두새로 살더니 아무도 안 오나 봐 내가 죽었잖아 그런데 왜 아무도 오지 않는 거지? 그건 네가 더 잘할 텐데 너는 너밖에 모르니까 내가 저렇게 죽다니 말도 안 돼 제발 미래를 바꿀 수 있게 한 번만 기회를 줘 크리스마스의 아침이 밝았어요 내가 살아있다니 이제부터는 이웃도 잘 챙기고 남을 도우며 살겠어 메리 크리스마스 축하해요 기쁜 크리스마스 축하해요 기쁜 크리스마스 축하해요 기쁜 크리스마스 모두 축하해요 자, 자, 오늘 밤 맛있는 음식과 멋진 선물이 가득한 파티를 열 거예요 모두 오세요 우와, 크리스마스 파티요? 정말 재밌겠다 모두 오세요 헤헤헤헤헤 그날 밤, 스크루지 집에서 멋진 파티가 열렸고 이후 스크루지는 마을에서 가장 사랑받는 할아버지가 되었답니다 축하해요 기쁜 크리스마스 모두 축하해요 모두 메리 크리스마스 하하하하 바닷속 크리스마스 첫 번째 선물 말미 자라 한 마리 바닷속 크리스마스 두 번째 선물 해마 두 마리 또 말미 자라 한 마리 바닷속 크리스마스 세 번째 선물 오징어 세 마리 해마 두 마리 또 말미 자라 한 마리 바닷속 크리스마스 네 번째 선물 복어 네 마리 오징어 세 마리 해마 두 마리 또 말미 자라 한 마리 바닷속 크리스마스 다섯 번째 선물 대왕 김주 다섯 개 복어 네 마리 복어 네 마리 오징어 세 마리 해마 두 마리 또 말미 자라 한 마리 바닷속 크리스마스 여섯 번째 선물 성게 여섯 마리 성게 여섯 마리 대왕 김주 다섯 개 복어 네 마리 오징어 세 마리 해마 두 마리 또 말미 자라 한 마리 바닷속 크리스마스 일곱 번째 선물 그보기 일곱 마리 형게 여섯 마리 대왕 김주 다섯 개 복어 네 마리 오징어 세 마리 해마 두 마리 또 말미 자라 한 마리 바닷속 크리스마스 여섯 번째 선물 복어 네 마리 더부기 일곱 마리 형게 여섯 마리 그보기 여섯 마리 태왕 김주 다섯 개 호가 4마리 오징어 3마리 해말 2마리 또 말미잘한 마리 바다 속 크리스마스 아홉 번째 선물 블루테크 아홉 마리 홍게 8마리 건보기 7마리 3개 6마리 등진주 5개 호가 4마리 오징어 3마리 해말 2마리 또 말미잘한 마리 바다 속 크리스마스 열 번째 선물 블루테크 아홉 마리 홍게 8마리 거북이 7마리 성게 6마리 등진주 5개 호가 4마리 오징어 3마리 해말 2마리 또 말미잘한 마리 바다 속 크리스마스 열한 번째 선물 돌고래 11마리 불가사리 10마리 블루테크 아홉 마리 홍게 8마리 거북이 7마리 성게 6마리 등진주 5개 호가 4마리 오징어 3마리 해말 2마리 또 말미잘한 마리 바다 속 크리스마스 열 두 번째 선물 거울이 12마리 바다 속 크리스마스 열한 마리 바다 속 크리스마스 열 마리 블루테크 아홉 마리 홍게 8마리 거북이 7마리 성게 6마리 등진주 5개 호가 4마리 오징어 3마리 해말 2마리 또 말미잘한 마리 아홉 마리 하하하하 하하하하 어? 으아이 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 빨간 코 아기 상어 내 지느러미 멋지지? 내 지느러미가 더 멋져 무슨 소리야 북극 산타 마을 상어들이 한데 모여있네요 무슨 일일까요 이번에도 내가 산타 할아버지 썰매를 끌게 될 거야 하하하하 무슨 소리 수영이 제일 빠른 내가 썰매를 끌거라고 하하하 난 눈이 좋아서 저 멀리까지 볼 수 있어 썰매는 내 차지야 하지만 제일 멋진 건 나니까 썰매는 내가 끌어야 해 하하하 나도 나도 으악 으악 얘들아 나도 썰매를 끌고 싶어 하하하하 니가 썰매를 끈다고? 하하하하 하지만 아기 상어야 넌 너무 작은걸 크크 게다가 니 코 좀 봐 빨갛잖아 모든 앨범의 눈 색깔 하하하하 아기 상어 아기 상어 빨간 코 코 코 코 코 반짝반짝 빛나네 반짝반짝 어디서든 눈에 띄지 반짝반짝 모두들 놀려댔네 내 코는 왜 이렇게 빨간거야? 흠 가여운 아기 상어 가여운 아기 상어 웨토리가 되었네 나도 썰매 끌 수 있는데 드디어 크리스마스 전날 밤 산타 할아버지가 상어들을 불러 모았어요 자 올해 썰매를 끌 상어들은 치치 오예 스피디 야호 핀 하하하하 야호 예오 이 전 와하 자 오늘 밤 안으로 선물들을 다 나눠줘야 한다고 출발 하하하하 달리자 달려 야호호호 썰매가 출발했어요 하지만 갑자기 안개가 심해지기 시작했어요 으악 고래다 모두 정지 아이쿠 큰일 날 뻔했네 조심해 아이쿠 이거 큰일인걸 안개 때문에 앞이 잘 보이지 않아 잠깐 저기 빛나는 빛은 뭐지? 저건 아기 상어 코에서 나는 빛이에요 오호 그렇다면 아기 상어 집으로 출발 호호호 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 으악 으헴 아기 상어야 내 빛나는 코로키를 벌쳐주겠니? 네 물론이죠 하하하 아기 상어는 기뻐하며 맨 앞에서 썰매를 끌었어요 하하하하 하하하하 아 저게 고래야 모두 왼쪽으로 레오 조심해 고마워 아기 상어야 아기 상어야 대단하구나 하하하 아기 상어 만세 반짝이는 아기 상어 코 만세 아기 상어 아기 상어 빨간 코 코 코 코 코 반짝반짝 빛나네 반짝반짝 모두가 좋아하지 아기 상어 최고야 아기 상어 최고 아기 상어는 기쁨에 가득 차서 코를 더 반짝반짝 빛냈어요 만세 아기 상어 만세 그날 밤 산타 할아버지는 아기 상어의 빨간 코 덕분에 무사히 선물을 나눠줄 수 있었답니다 흠 드디어 크리스마스가 되었구나 이제 아이들에게 선물을 전해주러 가볼까 자 출발 하하하하 장단 맞추니 흥겨워서 소리 높여 노래 부르자 하하하하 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 으잉? 선물들이 다 어디갔지? 어? 선물들이 도망갔잖아! 우리가 잡으러 가자! 크하 밖물들이 도망간다 우주 꼼짝마 도두 뚜루루루루 두 뚜뚜루루루 혼물들이 도망간다 도두 뚜루루루루 뚜뚜루루루루 우주 꼼짝마 나나나나 나 잡아봐라 나나나나 붙였겠지 나나나나 나 잡아봐라 나나나나 붙였겠지 여기 있다! 잡았어! 숨바국질은 끝냈어! 와, 형님! 오, 얘들아! 너희가 선물을 다 찾아주었구나! 정말 고맙다! 흰 눈 사이로 썰매를 타고 달리는 기분 상태도하다 퉁이 울려서 장단 맞추게 흥겨워서 소리 높여 노래 부르자 뚜루뚜, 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 뚜 모두 함께 행복한 크리스마스 뚜루뚜, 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 뚜루뚜 모두 함께 즐거운 크리스마스 아, 안 돼! 벌써 해가 뜨고 있어! 어서 서두를 짰구나! 뚜뚜, 뚜루뚜, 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 뚜루뚜 뚜루뚜, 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 뚜루뚜 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 크리스마스 모두 축하해요 하하하하 신나님 케어를 함께 불러요 축하해요! 크리스마스 모두 축하해요 We wish you a Merry Christmas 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 모두 축하해요 모두 축하해요 모두들 많이enix 모두 축하해요 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 벌써 크리스마스야. 올해 크리스마스도 정말 바쁘겠지. 할 일이 많으니 어서 가자. 나는 야요정 아기 상어 오늘 할 일 편지 정리. 우리는 요정 상어 가족 뚜루루 뚜뚜뚜뚜뚜. 차곡차곡 퀵퀵퀵 강지정리. 이쪽 저쪽 여기저기 모두 정리해. 차곡차곡 퀵퀵퀵 강지정리. 이쪽 저쪽 여기저기 모두 정리해. 나는 야요정 엄마 상어 오늘 할 일 선물 준비. 우리는 요정 상어 가족 뚜루루 뚜뚜뚜뚜뚜. 와글와글 우당탕탕 선물 준비. 재미있는 장난감도 모두 준비해. 와글와글 우당탕탕 선물 준비. 재미있는 장난감도 모두 준비해. 나는 야요정 아빠 상어 오늘 할 일 선물 포장. 우리는 요정 상어 가족 뚜루루 뚜뚜뚜뚜뚜뚜뚜뚜. 삼뚝삼뚝 착착착 선물 포장. 알록달록 포장지로 모두 포장해. 삼뚝삼뚝 착착착 선물 포장. 알록달록 포장지로 모두 포장해. 최고야. 우리도 요정 할머니 할아버지 상어. 오늘 할 일 배달 준비. 우리는 요정 상어 가족 뚜루루 뚜뚜뚜뚜뚜뚜뚜. 반짝반짝 쓱싹쓱싹 배달 준비. 썰매크는 해나도 모두 준비해. 반짝반짝 쓱싹쓱싹 배달 준비. 선물 실은 썰매도 모두 준비해. 이제 다 됐어. 그럼 이제 요정 파티 시작. 우리는 요정 상어 가족. 즐거운 크리스마스 뚜루뚜루 뚜. 우리는 요정 상어 가족. 행복한 크리스마스 뚜루뚜루 뚜. 뚜루뚜루뚜. 우와. 여러분 안녕. 나는 산타 할아버지예요. 크리스마스를 맞아 아이들에게 선물을 주러 가는 길이지요. 그런데 어쩌지. 엄마 상어 아빠 상어 아기 상어가 없어졌어. 긴 눈 사이로 썰매를 타고. 달리는 기분 상쾌도 하다. 종이 울려서 장단 맞추니. 흥겨워서 소리 높여 노래 부르자. 종소리 울려라. 종소리 울려. 우리 썰매 빨리 달려. 종소리 울려라. 종소리 울려라. 종소리 울려. 기쁜 노래 부르면서 빨리 달리자. 흥겨워서 소리 높여 노래 부르자. 종소리 울려라. 종소리 울려. 우리 썰매 빨리 달려. 종소리 울려라. 종소리 울려라. 종소리 울려라. 종소리 울려. 기쁜 노래 부르면서 빨리 달리자. 산타라마디. 빨리 오세요. 아기 상어. 또르르뚜루. 신나는 또르르뚜루. 크리스마스 또르르뚜루. 아기 상어. 엄마 상어. 또르르뚜루. 설레는 또르르뚜루. 크리스마스 또르르뚜루. 엄마 상어. 아빠 상어. 즐거운 또르르뚜루. 크리스마스 또르르뚜루. 아빠 상어. 할머니 상어. 또르르뚜루. 공겨운 또르르뚜루. 크리스마스 또르르뚜루. 할머니 상어. 할아버지 상어. 행복한. 크리스마스. 할아버지 상어. 쉿. 산타클로스. 선물을. 나눠주는. 산타클로스. 메리 크리스마스. 여기 선물. 여기 선물. 크리스마스 선물. 여기. 산타 선물. 메리 메리 우르르뚜루. 해피 해피 우르르뚜루. 크리스마스 우르르뚜루. 메리 크리스마스. 코피. opt. 하하하하하하. 아기 상어. 또르르뚜루. 신나는 또르르뚜루. 크리스마스 또르르뚜루. 아기 상어. 엄마 상어. 뚜루를뚜루. 설레는 또르르뚜루. 크리스마스 또르르뚜루. 엄마 상어. 아빠 상어. 뚜루루뚜루. 즐거운 크리스마스 아빠 상어 할머니 상어 풍겨운 크리스마스 할머니 상어 할아버지 상어 행복한 크리스마스 할아버지 상어 산타클로스 선물을 나눠주는 산타클로스 앨리 크리스마스 여기 선물 여기 선물 크리스마스 선물 여기 산타 선물 메리 메리 우르르뚜루 해피 해피 우르르뚜루 크리스마스 메리 크리스마스 내가 제일 좋아하는 겨울밤 아늑하고 따뜻한 게 최고야 아기 상어 뚜루루뚜루 달콤한 뚜루루뚜루 핫초코 뚜루루뚜루 행복한 겨울 할머니 상어 뚜루루뚜루 포근한 뚜루루뚜루 평난로 뚜루루뚜루 아늑한 겨울 우와 눈이 내려요 하얀 하얀 뚜루루뚜루 눈 속에서 뚜루루뚜루 천사 만드는 뚜루루뚜루 아기 상어 이팅! 동글동글 뚜루루뚜루 눈 뭉쳐서 뚜루루뚜루 눈싸움하는 뚜루루뚜루 엄마 상어 따라 영차 영차 뚜루루뚜루 눈 위에서 뚜루루뚜루 썰배 타는 뚜루루뚜루 아빠 상어 조심해! 태굴 태굴 뚜루루뚜루 눈물여서 뚜루루뚜루 사람 만드는 뚜루루뚜루 할머니 상어 짜잔! 미끌미끌 뚜루루뚜루 비탈길에서 뚜루루뚜루 오듯하는 뚜루루뚜루 할아버지 상어 자, 좀! 예! 모두 모여봐요! 상어 가족과 재밌는 겨울놀이 천사, 눈송, 설매, 눈사람 스노우볼까지 상어 가족과 즐거운 겨울놀이 다 함께 즐겨요 랄랄랄랄라 모두 조심해! 어? 커다란 눈덩이가 내려온다! 모두 도망쳐! 도망쳐! 뚜루루뚜루 도망쳐! 뚜루루뚜루 대굴대굴 뚜루루뚜루 도망쳐! 휴! 또 내려온다! 도망쳐! 뚜루루뚜루 도망쳐! 뚜루루뚜루 대굴대굴 뚜루루뚜루 도망쳐! 예! 사랑다! 뚜루루뚜루 사랑다! 뚜루루뚜루 겨울날에 뚜루루뚜루 상어가족 신난다 신난다 겨울날에 상어가족 신난다 겨울날에 즐거운 상어가족 매일매일 크리스마스 와! 산타 할아버지가 내 소원을 들어주셨어 야호! 선물도 많아 신난다 신난 오늘은 12월 25일 아기 상어가 손꼽아 기다리던 크리스마스예요 난 크리스마스가 정말 좋아 하루뿐인 건 너무 아쉬워 맞아, 맞아 하루는 너무 짧아 매일매일 크리스마스면 정말 좋겠네 선물이 한 가득 선물이 한 가득 매일매일 크리스마스면 정말 좋겠네 그날 밤, 아기 상어는 크리스마스 요정에게 편지를 썼어요 요장님, 매일매일 크리스마스면 좋겠어요 제 소원을 들어주세요 어? 크리스마스는 어제였는데 왜 아직 캐롤을 부르는 거야? 무슨 소리야? 매일매일 크리스마스잖아 이것 봐 친구들은 새 선물을 자랑하며 말했어요 크리스마스 요정이 정말 내 소원을 들어줬어 그날 이후 반복되는 크리스마스 덕분에 친구들은 매일 과자도 먹고 새 선물도 받았어요 하지만 끝나지 않는 크리스마스에 아기 상어와 친구들은 모두 지쳐버렸어요 이제 크리스마스는 그만 매일매일 사탕을 먹었더니 이가 다 썩었어 이것 봐 난 과자를 많이 먹었더니 배가 터질 것 같다고 매일매일 크리스마스 언제 끝날까 선물들이 가고 뭐야? 반복되는 하루 이제 그만 매일매일 크리스마스 이젠 지겨워 모두 나 때문이야 이렇게 될 줄 몰랐어 크리스마스 요정님 제발 돌려놔주세요 그날 밤 크리스마스 요정이 아기 상어를 찾아왔어요 아기 상어야 와! 크리스마스 요정님 매일매일 크리스마스는 잘 보내고 있니? 아뇨 이제 맛있는 음식도 선물도 즐겁지 않아요 어서 크리스마스가 끝나면 좋겠어요 우리 아기 상어가 중요한 걸 깨달았구나 다음 날 아기 상어가 잠에서 깼을 때는 더 이상 크리스마스가 아니었어요 야호! 크리스마스가 끝났어! 빌리엄, 레인, 오늘 며칠이지? 12월 26일 그럼 이제 크리스마스가 아니네 아, 무슨 소리야 그건 어제였잖아 와! 드디어 크리스마스가 끝났다! 야호! 아기 상어는 활짝 웃으며 생각했어요 크리스마스는 1년에 딱 하루가 좋다고 말이에요 아기 상어 올릴 영상 재미있었어? 구독 버튼을 눌러줘! 구독해! 유튜브에서 아기 상어 올리를 검색해 주세요 저는 NPT들의 deductible 감사합니다 olar 롸 러 러 러 러 러 감사합니다.